왕초보 영어 생활영어 단어 연속듣기 집관련명사 100선 배드룸 창고 스토리지 병기화장실 차고 가구 서재 현관 복도 계단 엘리베이터 바닥 플로어 1층 첫 플로어 2층 천장 지하실 다락방 마당 정원 베란다 잔디 지붕 루프 루프 벽 월 월 굴뚝 침리 침리 담장 펜스 펜스 난간 난간 거드레일 거드레일 냉장고 리프리저레이더 리프리저레이더 세탁기 워셀 워셀 선풍기 팬 팬 텔리비전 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 에어컨 에어컨 에어컨디셔널 에어컨디셔널 전화 텔리폰 텔리폰 컴퓨터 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 긴 의자 카우치 청소기 비큐 램프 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 쇼파 소파 식탁 테이블 의자 체으터 쳐어 책상 다스크 침대 배드 벽장 클로우즈 책장 북셀프 싱크대 싱크 싱크 세명기 컵보드 서랍장 드라워 옷장 워드랍 가스레인지 도마 냄비 뚜껑 뚜껑 젓가락 칼 접시 그릇 국자 ladle ladle 주전자 cattle 스푼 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 앞치마 apron 포크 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 수건 타월 슬리퍼 슬리퍼 치약 치약 투스페이 칫솔 투스브러쉬 비누 수업 수업 휴지 거울 담요 베개 쟁반 깔개 대걸레 빗자루 쓰레기통 찻주전자 액자 화분 꽃병 꽃병 우산 시계 클럭 정수기 워터 퓨리파이어 스위치 충전기 배터리 차이저 배터리 차이저 커튼 커튼 인형 도 쿠션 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 선반 셀프 셀프 금고 세이프 다리미 워터 temporal 를 수정 비닐 로벨 를 구성